회고 쪽에 일을 하시는 분 한 몇 분 정도 되셨어요? 회고 쪽에 일할 때는 4명 있었습니다. 4분. 네. 그러면은 다른 업무를 하는 팀은 또 어떤 업무들이 있었어요? 다른 업무는 일단 뭐 투자자들 정리를 하는 것도 있어요. 네. 예, 지분 정리라고 하죠. 아. 투자, 그 다음에 지분 정리, 네. 그 다음에 하나는 회사 재무제표를 깨끗하게 하기 위해서 네. 뭐 재무 관계를 싹 다 정리를 하거나, 그 다음에 이 회사가 예전에 있었던 뭐 예를 들면 회사에 대한 신용평가라는 게 있거든요. 네. 기업평가. 네. 그걸 높이기 위해서 거기는 인원이 굉장히 많이 붙고, 그 다음에 이제 영업 같은 경우에는 우리가 이렇게 깨끗하게 작업을 하고 있으니까 이 회사의 기업 가치가 뭐 예를 들면 지금은 50억인데 우리가 지금 이렇게 진행하고 있으면 기업 가치가 60억이 될 겁니다. 그러니까 얼마에 사시죠? 아니면 얼마에 이렇게 하시죠? 그러니까 액수 자체가 좀 커지는 거죠. 아, 그런 분들도 계시고. 네. 그러면은 그런 회사를 무슨 회사를 그래요? 이게 흔히 얘기하면 홀딩스라는 회사, 네. 그러니까 지주 회사라는 네. 개념이 있거든요. 지주 회사, 그러니까 대부분 그런 회사는 홀딩스라는 이름을 붙이긴 해요. 근데 지주 회사라, 그러니까 저는 이게 왜 이게 홀딩스지라고 생각은 잘 안 하는데, 근데 이런 회사는 크게 뭐 투자 전문 기업 이렇게 붙이는 데는 저는 좀 그분들한테는 좀 죄송하지만 좀 사짜라고 생각을 하거든요. 그분들이 저희한테 의뢰를 하니까 자기네들이 회사를 샀대요. 회사를 샀는데 이런 상황이니까 우리한테 우리가 깨끗하게 해주면, 그러니까 세탁을 해주거든요. 그럼 이걸 바탕으로 투자자를 유치를 하니까. 그렇죠. 그러니까 그런 투자 회사, 그러니까 저희는 아직 우리나라에는 이런 포지션이 없어요. 예를 들면 외국 같은 경우에는 그냥 하나 예를 들면 외국에는 부동산 같은 경우에 집을 살 때 이 집을 이제 우리나라 같은 경우에는 부동산 중개인이 복덕방 주인이 팔잖아요. 근데 거기에서는 외국 같은 경우에는 이 집이 예를 들어 1억이다. 정말 이 집이 1억의 가치가 있는지를 심사하는 사람들이 있어요. 그리고 나서 이 사람이 이 집이 1억의 가치가 맞습니다. 라고 확인이 돼야 집을 사는 개념이거든요. 근데 우리나라는 아직 그런 개념이 없죠. 그렇죠. 그러니까 아직 뭐 우리나라 특성상 그런 걸 수도 있고, 아니면 아직까지 솔직히 말하면 많이 필요한 직종은 아닌 것 같기도 해요. 다만 지금 시즌에는 굉장히 좋은 회사, 좋은 매물 회사가 굉장히 많이 나와 있거든요. 코로나 때문에. 그럴 때는 또 코로나 때가 좀 바빴죠. 왜냐면 그냥 해고가 아니라 이제 정직원에서 다 재택직, 아니면 뭐 계약직으로 다 변경을 해야 되는 거니까. 그래서 어떻게 보면 기업에 대한 약간 응급 치료를 하는 역할로 볼 수도 있잖아요. 그렇죠. 업계에 이런 회사들이 많이 있나요? 제가 알기로는 흔치는 않은 걸로 알고 있어요. 왜냐면 여기 업계는 원래 저는 지금 얼굴은 공개는 했지만 대부분 얼굴 공개하시기를 굉장히 꺼려 하시는 분들이 많아요. 특히나 이제 저는 약간 저희 쪽 대표님, 그 다음에 저가 약간 좀 이제 선악으로 보기 좀 뭐한데, 저희는 좀 약간 이제 매니저나 아니면 표면이 양적인 부분을 좀 추구하는 반면에 정말 음적인 부분도 추구하시는 분도 있거든요. 흔히 뭐 벌처 펀드라고, 이게 이제 벌처라는 게 독수리라는 뜻이에요. 그러니까 회사가 망해가는 거를 저렴한 가격에 사가지고 자기네들이 가꾼 다음에 비싸게 파는 사람도 있어요. 외국계 기업에. 반대의 경우는 이 사람이 돈이 엄청 많은데 회사를 하나 매입하고 나서 이제 그 회사를 박살을 내는 거예요. 그런 걸 기업 사냥꾼이라고 하거든요. 실제로도 특히 5G 이런 쪽 기술력을 가진 사람들이 대부분 이런 회사에 망해요. 기업 사냥꾼이 뭐예요? 기업 사냥꾼은 말 그대로 그냥 기업을 이제 거품을 만들어서 파는 거예요. 헐값에 사서 비싸게 팔 수도 있는 거고. 그거는 벌처. 아, 그건 벌처고. 네, 그거는 이제 약간 마이너라고 보긴 좀 죄송하지만 그런 분들은 이미 망해가는 회사를 싼 값에 매수한 다음에 이렇게 살려서 판매하는 건데, 여기 회사는 이제 가만히 냅두면 알아서 잘 성장할 회사들도 있어요. 근데 투자금을 엄청나게 내가지고 이 회사의 소유권, 그러니까 이 경영권, 기업권까지 다 확보한 다음에 이 회사를 더 크게 부풀려서 투자를 더 받은 다음에 본인은 그 회사를 매각해버리는 거예요. 회사가 이제 공중분해가 되는 거죠. 아, 그런 기업 사냥꾼도 있고. 네, 기업 사냥꾼은 범법입니다. 네, 기업 사냥꾼은 엄밀히 말하면 우리나라뿐만 아니라 외국에서도 불법이고 실제로 좀 규모가 크죠. 근데 이제 우리나라는 좀 기업 사냥꾼에 대한 부분이 아직도 익숙하지는 않다 보니까 실제로 저희도 이제 이쪽 업계 하다 보면 이 서로 기업 사냥꾼이랑 이 경영회생 기업 쪽에는 서로 안 부딪히려고 해요. 이게 약간 조직폭력배 같은 것처럼 여기는 너희고요, 여기는 너희고 이런 것처럼 우리가 이쪽 회사가 이상한데 제안을 받아 보는데 알고 보니까 이 사람이 작업하고 있는 거예요. 기업 사냥꾼. 그럼 저희는 그냥 빠져요. 그럴 수도 있고. 네. 그래서 최근에는 어차피 이거는 조금
이제 암울한 얘기긴 한데 지금 실명을 얘기하는 거는 조금 실례인 것 같고 어차피 삐 처리가 혹시 되나요? 네. 예, 이 라는 기업이 있어요. 네. 그 기업은 이제 코인 우리 이게 한참 코인 유행했을 때 네. 블록체인 네. 이제 그 친구가 제 대학 동기거든요. 네. 그 대학 동기가 이제 회사를 차렸어요. 이제 비전 가능성도 나름 있었다고는 생각을 하고 블록체인 기술이니까 근데 비트코인 열풍이 돌다 보니까 회사 가치가 제가 봤을 때는 한 60억에서 20억 정도 가치가 있는 회사였는데 저희 쪽 업계에서도 무서운 사람이 있거든요. 그 무서운 사람이 기업 사냥꾼인데 네. 담근 거예요. 네. 60억을 투자를 했어요. 네. 그래서 회사 가치가 80억이 됐는데 네. 다른 전개 쪽까지 다 해서 회사가 200억의 가치를 만들어 놓고 네. 갑자기 다 뺀 거예요. 네. 그러니까 이 사람은 40억이 한 150억이 돼가지고 150억 차익을 받은 거고 네. 그럼 회사는 거품이 되니까 그렇죠. 주가가 폭락하고 그렇죠. 그래서 이 회사를 제가 도와준 적이 있거든요. 네. 왜냐면 대표가 대학 동기고 네. 200억 가까이 빚이 생기는 거니까 네. 그러니까 200억 가까이 빚이 그냥 빚만 있으면 다행인데 유사수신으로 잡혀가는 경우가 있어요. 회사가 그렇게 거품이 있다가 빠지면 네. 너희들 이 회사로 장난질하니까 애초에 한몫하려고 했구나 네. 이렇게. 그래서 금융감독원에서 먼저 조사가 들어가요. 네. 그러면 이제 검찰 조사 시작되고 그러면 이제 이게 5억 이상이면 이제 좀 특가법이 적용이 돼가지고 이제 좀 금융 쪽으로도 좀 문제가 많이 생기거든요. 최하가 5년이니까. 그래서 어떻게 하냐. 그래서 이제 저희가 대안을 낸 게 저희 쪽 대표님한테 자문해서 대안을 낸 게 이미 돼 있는 회사를 우회 상장을 하자. 상장돼 있는 걸. 그러면 당신은 당장 빚이 없어진다. 왜냐면 주식 시세에 따른 부분인데 명세가 됐는데 그래도 피해는 다 투자자들이 몫인 거잖아요. 개미 투자자들. 그렇죠. 엄청난 협박을 받았었나 봐요. 그래서 결국에는 그 친구가 이제 최근에 또 저저번 달 일이거든요. 그래서 안 좋은 선택을 했고. 아 정말요? 네, 안 좋은 선택을 했고 그래서 이런 경우가 있구나 했는데 실제로 그분한테 전화도 왔었습니다. 네. 그 당사자분한테, 네. 그 기업 사냥꾼한테. 네. 왜냐면 저는 최대한 이제 대학 동기니까 어떻게 하려고 노력을 했는데 이제 전화가 왔더라고요. 그래서 뭐 열심히 노력하시는 거 알고 있는데 굳이 안 그러셔도 됩니다. 하지 말라는 말이잖아요. 그래서 네. 왜 전화 왔어요? 하지 말라고. 그러니까 그렇게 해버리면 언젠가는 그러니까 저희는 좀 불문율이라는 게 있거든요. 서로 침범. 서로 침범은 절대 안 해요. 네. 예, 침범을 해서도 안 되고. 네. 예, 그렇기 때문에 굳이 안 그러셔도 됩니다. 하셔가지고 네. 저는 솔직히 제가 뭐 그쪽 업계에서 잘 나는 사람도 아니고 연락처가 많이 공개돼 있는 쪽도 아닌데 그분이 연락하셨다는 거는 분명히 뒷조사를 하셨겠죠. 그래서 이 사람한테는 조금 몸을 사려야 되겠구나 해서